นาสมอันยัดทวายกรมมาสกาคุณจะกรุบอังนังสมจำรานปอปตบอริสันยินโยมดังอ้อเจวิเซเดกมปงตายบานตุสนาเนื้อกาลายไปตอบตัวสายตัวตามหรือเยอะชแนลยูทูบจูนกากระดาออฟฟิศออลทูได้ขยมกันมาเพียบเติบแต่จับประดามถือกาบสายไปตอบตัวสะระบองจีบิเซ่คืออัดได้บานสายไปตอบตัวตามระยะชแนลยูทูบเตะพิจารณาจารันแต่ตามระยะเฟซบุ๊กเพจยังไงตามระยะเฟซบุ๊กเพจทอมเตสนาเซมเซนอะไรอย่างเติมต่อในขนมทั้งไงนี้ขนมบรรดาทมาเพียบจองประเกณฑ์จูนปรมีนคลาคลาแต่ตรงเรื่องชแนลต่อคลุนได้กำปองปลาเนี่ยได้กำปองปลาเนี่ยคือที่ชแนลปราบต่อคลุนปีดำบงคือที่ชแนลระบบโอนโอนโปรที่โดนมวยจวนวิสังพันใต้ดาวมาระยะเป็นนี่ก็เคยอาคารบานปลาไอ้ดาวเชิงเต้ก็นำมวยทอมติสนาเคยพอจราอันชแนลนักน้องยูทูบนักเคยจราอันกรุ๊ปสเตอร์ดาทอมติสนาเจงเมาส์คือท่าสายตอบตัวเฮยนั้นตามเพจนั้นคือโจลเมาส์ดาวยูทูบแต่ดองปัจจัยมันแมนเชียกำเสร็จต่อครัวระบอกขยมนาธมาเพียบเตะให้ชแนลมูนี้ขยมนาธมาเพียบจีเนี่ยเอาบังการการปีชั้นน้ำปีปอนดอกใบเคยจากกันเนาะปวดบอสัตคลักกดมือกดตัวสนาตามระยะยูทูบนั้นในกลางประเทศนั้นกดอ่านมือบานให้มันตอนชีตุลมตะเลยเตะกับกันเนาะในกันนั้นในปราดีปราจีอัมพิศรีไอชราฮัดโดยอะไรเตะจังเต้ก็เอาโอนไปประกาศเต้ประกาศให้เจตแต่อัปโหลดโจเต้วิดีโอธรรมเทศนาจังให้บันบองโอนเห็นโยมในขนมยูทูบชาแนลมูลนี้อาจมือตัวอัตยาการปิชนามปีปอนดับใบเมาส์ยังเคยมีนสายอัดจัดจัดปอสายอัดจัดจัดฉลาดให้ก็สายอัดจัดจัดฉลาดให้สายอัดคลาติสถอดคือแต่ยังถอดปีการม้วนวิอัดเสือจับบ่าล่อเตยจังเต้ก็เจตแต่ปลาเจตแต่อัปโหลดปะตอเตยนึกขนมชแนลมวยหนังชั่วโมงจวนวิสังปัจจัยดาวมริยาเปกราวนี้ก็ปอนประจวนวิสังนั้นก็ปลาตัวโคดนั่นไงโคดนั่นคืออัดบานอัดบานกำไรปีชแนลมวยหนังชแนลมวยหนังปีมุนมาบานถึงเต้ก็ตกเจ้านั่นไงตกเจ้าตกเจ้าหายนึกเคยท่าเตรเตสนาเตรอัปโหลดเตรไอธรรมเตสนาฉะนั้นปนประจวนไปสองก็ประกันชแนลนั่งมาเอาขยมนาธรรมเพียบเนี่ยครุกรองบิงยังไงเอาขยมนาธรรมเพียบเนี่ยครุกรองตัวจัง
ดาษาไอ้ดาษาธรรมเทศนาในขนมชาแนลมวยนี่จะได้เหมือนเดิมก็จะได้มีนเราโฮดดาวเตอร์ชิดปีปอนวิดีโอให้วิดีโอต่างหลายได้พ่อในขนมตีนี้อัปโหลดในขนมตีนี้คือจะวิดีโอได้เทศนาเปียไตตะการมาได้มันได้มีนchannel មួយនឹងប្រើអត់ដែលមិនដែលឃើញ channel មួយនឹងផុសអីផ្សេងក្រៅពីជួនកកដាហើយនឹងព្រះអង្គភិនវិធីក៏នោះក្រោយមកបានប្អូនប្រុសយកទៅផុសអង្គនេះអង្គនោះផ្សេងដូច្នេះក្នុងគណៈពេលនេះខ្ញុំគណៈអាត្មាភាពក៏គ្រប់គ្រងនៅ channel នេះវិញប្អូនប្រុសក៏បានឲ្យមកវិញហើយអញ្ចឹងចាប់ពីពេលនេះតទៅនៅក្នុង channelជួនកកដា official 2គឺត្រូវប្រើដោយខ្ញុំគណៈអាត្មាភិបផ្ទាល់តែម្ដងចាប់ពីថ្ងៃហ្នឹងទៅបើចាប់ពីថ្ងៃនេះគឺកំពុងតែផ្សាយផ្ទាល់ហើយនៅក្នុង channel មួយទៀតជួនកកដា official នោះគឺផុស2ឥឡូវនេះ2ដំបូងគឺមានតែអាចារ្យនេះមួយទេប៉ុន្តែអាចារ្យនេះគឺគ្រប់គ្រងដោយកូនសាសហើយនឹងបងអូនអញ្ចឹងទៅក៏ឲ្យវាចេះតែផុសវីដេអូផ្សេងទៅมันបានមកគ្រប់គ្រងខ្លួនឯងมันបានអាប់ឡូតខ្លួនឯងបានធ្វើខ្លួនឯងអានតារវល់ធម្មទេសនាតាមបនតាមទានអីចឹងទៅគ្មានពេលកាត់តគ្មានពេលធ្វើអញ្ចឹងទៅក៏បដ ாய் ទុកឲ្យបងអូនចដូនមួយជួនវិសងហ្នឹងហើយនឹងកូនសាសដែលកាន់នឹងធ្វើតែឥឡូវនេះពេលវេលាគ្រប់គ្រាន់ក៏ខ្ញុំបានធ្វើភាពគ្រប់គ្រងឡើងវិញมันមានកម្រៃទេក្នុង channel មួយនេះគឺអត់មានកម្រៃទេបាទន័យថាគ្មានពាណិជ្ជកម្មគ្មានការចូលមើលទៅបានលុយមក channel មួយនេះទេនឹងសូមបញ្ជាក់ប្រាប់ឲ្យបានជ្រាបជាពិសេសគឺពុទ្ធបរិស័ទដែលបានចុច subscribe ទាំងអស់និងជាសមាជិករបស់ channel YouTube មួយនេះដែលមានរហូតដល់ទៅ170ជាង K ចា៎ប៉ុន្តែចាប់ពីថ្ងៃនេះតទៅខ្ញុំគណៈអាត្មាភាពនឹងធ្វើការផ្សាយបន្តផ្ទាល់នៅក្នុង channel មួយនេះហើយ channel មួយនេះនឹង upload នៅខ្សែអាត់ធរពីអតីតកាលមកបានន័យថាគ្រប់ក្នុងរោងបុណ្យឥឡូវនេះខ្ញុំគណៈអាត្មាភាពចាប់ផ្ដើមអាប់ឡូតទៅនៅនឹងធម្មទេសនាខ្សែអាចឆ្នាំ2010អញ្ចឹងខ្សែអាចសំឡេងហើយនឹងខ្សែអាចវីដេអូគឺមាននៅក្នុង channel មួយនេះនឹងបន្តអាប់ឡូតបន្តទៅទៀតដល់ច្រើនអញ្ចឹងនៅក្នុងធម្មទេសនារបស់ខ្ញុំមនាធម៌ភាពគឺនៅឯកសារច្រើនណាស់នៅទីនេះខ្ញុំមនាធម៌ភាពនឹងទម្លាក់នៅវីដេអូជា MP3 ជាសំឡេងនឹងជាវីដេអូខ្លះៗហើយនឹងការសម្ដែងធោះតាមអនទានអីខ្លះៗសម្រាប់ដាក់នៅក្នុង channel YouTube មួយនេះគឺជួនកកដា official 2សម្រាប់នៅក្នុង channel មួយទៀតជួនកកដា official ទៅទេគឺសម្រាប់ upload ទៅនៅកម្មវិធីលំហាត់ជីវិតកម្មវិធីពន្លឺជីវិតកម្មវិធីធម្មទេសនាវីដេអូពេញបានន័យថាវីដេអូពេញមួយក្រែតែម្ដងបានន័យថាអត់កាត់ទេអត់មានកណាត់វីដេអូទេគឺផុសវីដេអូពេញតែម្ដងហើយនៅក្នុង channel មួយនេះគឺអាចនឹងផុសជាខ្សែអាចសំឡេងធោះច្រើនតាំងពីឆ្នាំ2010មកហើយនឹងមានធម្មទេសនាផ្សេងដែលមាននៅទីនេះហើយនឹងការ live បន្តផ្ទាល់សម្រាប់ខ្ញុំគណៈអាត្មាភាពសំដែងធម៌ឬក៏ធម្មទេសនានៅទីណាផ្សេងអីគឺនឹងអាចផ្សាយបន្តផ្ទាល់តាមរយៈchannel YouTube មួយនេះគឺជួនកកដា official 2អញ្ចឹងរបស់ដែលប្រើផ្ទាល់មានតែ2ទេបានន័យថា channel ដែលកាន់ផ្ទាល់មានតែ2ទេអញ្ចឹងក្រៅពីនោះគឺខ្ញុំគណៈអាត្មាភាពអត់ដឹងអត់លើទេគឺបានន័យថារបស់ណាឬក៏របស់ញាតិញោមណារបស់
ประสองอ่องหน้าโลกประกาศมาคือขยมนาตมาพิบอดบานดังบานหรือเต้ปันท้ายไว้ได้จีเรื่องออกุลหนึ่งไตรออนุคือตัวใบเหมือนบานสกอลปนิมเหมือนบานสกอลมุกเนี่ยได้ละบังการชนแนลชุมชนกากระดาให้อัพโหลดธรรมเทศนาชุนกากระดาหรือก็การไลน์ประตอบตัวพิเพย์ให้ทอดจะลองมอดดังใบอัพโหลดโชคนงชแนลยูทูบนี้นี่คือจิการออกคุณสำหรับช่วงเวลามาเพียบตัวนั่นไงออกประคุณออกคุณแต่เหมือนดังท่าเชียบประสาหรือก็เชียบประสาในปันแต่ในปราบปีมวยแต่ออกประคุณนั่งออกคุณให้ได้บันเตอร์ออกประคุณออกคุณปลุกบานช่วยสอบสายทอมตีนได้ช่วงเวลามาเพียบบานสำแดงแต่หายอาคุณเหมือนเต้นให้มันบักพย์เอมันบักพย์ทั้งชแนลปองจูนกากระดาชราหน้าชแนลทมามาเรย์เจ็ดสิบเคเชียงโอ้ใครในนามมวยโลกรีพอร์ตเอาชแนลยูทูบบอกครูนได้กำปองอัพโหลดน้องโค้ดโดยประกาศนามมวยอัดบักพย์เอคือขยมนาธรรมพิบอัดรีพอร์ตไลน์ในงานกงพย์ในใต้สบายเฉดริยรีสำหรับประซองหรือก็สำหรับโกนเซหรือก็สำหรับประสอบกระหัวนามวยได้กดเพื่อให้โยต์ใจใจประต่อคือในใต้สบายเฉดให้กับบัตรเพย์ขยมนาทมาเพียบรีพอร์ตอัดบัตรเพย์เทคือในใต้ตกโอกาสโปรไอการสำแดงทัวร์การโปรทัวร์ไปคลาสกำไรได้บานตามระยะยูทูปนี้คือโจต์YouTube ได้ประสงค์หรือก็กระหัวนามวยได้กอดกุมพงทเวโลกกุมพงทเวให้กำไรนั่งโจ้ได้ตกโอกาสเอากำไรนั่งประจ่อมันเจียรีพอร์ตไอเต็มใบพยเตให้ส่งบรรทอนช่วยสอบสายทอมมันเตียนได้ขยมนาดมาเพียบพิโคชวนกากระดาก็โดยเชื่อสกามาเพียบวอดประสานเองขมาวกุมพงแต่ทเวรอทั้ไงอประกุนอกุนเหมือนเต้นโปรขยมนาธรรมเพียบเคยเรียกไปชานชนะไหมใบบุญปรามชนะไหมได้แล้วขยมนาธรรมเพียบเหมือนบานตอนการยูทูปตัวนะเหมือนตอนการชาแนลของตัวได้เอาโกดเซหรือเอาโอนจะโดนบุยได้ในทวีการโปรดโจได้เชนเนกัตโตไออัพโหลดทวีการไอกำไรไอคือเอาตัวโกดเซหรือก็เอาตัวโอนได้กัดทวีจังจะเคยการแต่การตัวตัวบงคือการเพย์เตะคือการเพย์นั้นเคยเจติสนาเจนไปเพย์จ็อบโจตัวของยูทูบยูทูบคลาดชมว์ชวนกับกระดาษยูทูบคลาดชมว์ชวนกับกระดาษทีวียูทูบคลาดชมว์ชวนกับกระดาษทีวีออนไลน์ยูทูบคลาดชมว์เซนที่ปันท้ายเมียนทำมาติสนาขยมนาทำเพียบติสนาให้คือโจลแต่ขนมชนแดนแต่ดองปันแต่เหมือนแมนออนเจ็ดได้ไม่ก็โยวิดโอวัดมาเยอะแต่อัพโหลดโจลแต่ชนแดนบ่ไหนอะไรปราบีมวยท่าออกคุ้นให้หนึ่งสบายเจ็ดรีเรียน่าไว้ได้ผสมก็โดยจีกรัวมรุกน้ำมวยได้ประกาศชนแดนแล้วโยแต่สอบสายทำเตียนบรรต่อให้สมปราศกรรมพิบหนึ่งประต่อเตี้ยจ่อกับใบเพย์เอเพราะขยมกันนะทำเพียบบานตัวซาตัวมิเซ่มาตัวทั้งสมลูกครูเมนชาแนลยูทูบไฮกอมรีพอร์ตกันนะชมพวกการสอบสายอัดเพย์กอมเพย์ขยมกันนะทำเพียบมันรีพอร์ตได้กอมเพย์ไอซ์นั่งนะประต่อท่อมันเตียนติดจ่อไอขยมกันนะทำเพียบเมนใส่อัดสมเลงประตัวเราโฮดดอตเตอร์จิตมาเมินเมาชราหนะพอชราเหมือนเต้นจังจิตมันเมินเมาหนิขยมนัดมาเพียบดังเทวขนมมึกใส่อัดมาดองมึกใส่อัดมาดองจับปีชั้นน้ำปีปอนดับชั้นน้ำปีปอนผมบุญปีปอนใบปีปอนเปิดไอ้นั่นคือคู่วสอบสไดดาวใส่อัดสมเลงทอดบอกขยมนัดมาเพียบทอดกระสายให้ทอดกระสายกันเนาะเตะเพลียงเตะเพลียงอะไรนั่นคุยกระสายอ๋อสไดเหมือนเต็มกระสายนั่งเตะจะเลงเวิร์ลนั่งไอ้จะเล่นบลให้จังเตอร์ไปสัดอ๋อคุยใส่อันอ๋อหลังดักแกะตึกสดบูนดับแกะจะร้านเหมือนเต้นก็ใส่สไตล์เหมือนเต้นปันแต่ดังเธอไ
ติมดาวชนามปีปอนดับไหมดาวชนามปีปอนดับไหมบานถอดรีคอร์ดยังไงถอดจะเลงลางวิ่งจะไงบานอะไรนี้เทอร์การอัพโหลดปีชนามปีปอนดับมาจังปีชนามปีปอนดับจับปีเลขมวยเลขปีเลขใบมาจังยืดโยมเนี่ยได้สดับทอตามชแนลมวยนี้นั่งตัวบานธรรมเทศนาปีชนามปีปอนดับธรรมเทศนาเยียดโยมคละตรอนิมนต์เทศนากาปิชนามปีปอนดับมุ้ยปีปอนดับปีปีปอนดับใบดับบุญดับพรำขนมขายนามุ้ยปฏิยาระขายมุ้ยขายปีขายใบขายบุญขายเพียร์เมาส์จังเบียนขนมตีนังสลับจังขนมกระดาษมาเพียบนังเทอร์เจลิกมุ้ยไอชบักขนมขายชนามนาขายนาไทยนานะไอตามเลยนังแต่มดอสนกเอาปกติมิจฉาหนังปวดบอสัตบานตาด่างทอมเตสนาให้รอสกรรมแบบเพียบเซ็งๆเราบอกยมนาฏมาเพียบหนังเถื่อก้าอัปโหลดโจทย์แต่ขนมชาแนลมวยนี้คือชาแนลชั่วโมงชวนกากระดาออฟฟิศอลทูหนังมวยเตี้ยชวนกากระดาออฟฟิศอลจังเป็นปีชาแนลนะยังปีชาแนลแต่ชาแนลชวนกากระดาออฟฟิศอลนู้คือหนีเย่เปีลมหัดชีวิตยังไงวิดีโอใครใครลมหัดชีวิตปนลือชีวิตให้นังทอมตีนทอมมีฮาทนายตรองยังไงทอมมีฮาทนายตรองให้นังทอมบอทได้และเทเวกาอัปโหลดรัวทนายในขนมสกามพิมพ์มวยนังให้สำหรับชาแนลมวยนี้คือขนมกระดาษมาเพียบนังอัปโหลดปีใส่อัดทอนเลยมวยชนะปอดดับประโหดมาจังบันไดท่าเมียนจราในวิดีโอก็จราอันต่อวิดีโอได้ถอดหายคือจราอันเหมือนเต้นเถื่อนออกเต้ฉันนั่งจับดามเถื่อมุ่ยมุ่ยนำไปใจเชี่ยประโยชน์สำหรับปกุลมิจฉากระโดดเชี่ยสำหรับปุตบอสัตเตียงขนมปุตเต้ยังกล่าวปุตเต้เถื่อการตามด้านในขนมชาแนลยูทูบดอกบอกช่องพนันมาเพียบตัวฉันเอาไว้ได้จังจำราดปอนั่งจำเรียบชูนกนองทั้งไงนี่คือนิยายอมปีชแนลตัวคลุนให้นั่งอาศัยการเพียบทำเตี้ยนแต่มีนให้ดังทารบอนะได้ช่วงนานมาเพียบปราบตัวนะชแนลมวยนะกันตัวชแนลมวยนะมันกันตัวชแนลคลาสอัดกันตัวชแนลคลาสคือมันดังระบอบเนี่ยนาเต้ปันไตสำหรับนักนองเรื่องนี้ยังดังไงทางมวยนะช่วงปนาถวาเพียบการตัวจังเอาไว้ได้ช่วงปนาถวาเพียบการตัวคือชาแนลมวยนี่ไอคือชวนกากระดาออฟฟิศอลทูให้นังมวยเตี้ยชวนกากระดาออฟฟิศอลในสำหรับเพย์คือชวนกากระดาเพย์แต่มาลองเพย์กับพี่นังอัดดังไงเพราะมันแมนเลยมันเชื่อคำเสร็จบอกช่วงปนาถวาเพียบให้ก็ได้บานดังได้ให้ Facebook มีแต่มวยเด็กคือชวนกากระดา CKD CKD จงก่อยนั้นได้กัดเปียชวนกากระดานั้นจังFacebook มีมวยเพจมีชวนกากระดาเพจมวย YouTube นี้ตะบงทำมีมวยเด็กปันแต่แล้วโอนชกปลาตั้งเอามาวิ่งเอามาขึ้นกระดานมาเพียบเนี่ยการกับครุกรงวิ่งจังมีปีเด็กจังปีนี้ก็รอได้รึแต่ภาษาปลัวชาแนลมวยนี้คือมีเนี่ย subscribe ดอลเตอร์170ประมวยเคเชียงเชียงมาในท่าไอ้สอบสายทอมเตียนเตอร์บานให้สำหรับเนี่ยได้มีชาแนลโยวิดีโอขยมนาฏมาเพียบโยทอมเตสนาขยมนาฏมาเพียบโยเตอร์สายบรรโตก็อันวัดประต่อเตียนจ้ากลมเพย์ไอ้กลมปลุยกลมคลายรีพอร์ตกลมคลายไอ้ต่างอ๋อบันไดทางขยมนาถมาเพียบประบาดเจ็ดอ้อยตุ่นเลี้ยดำใบสวากุ้งเหยียดโยมนังประซองหรือก็กระหัวนามวยได้ก็ประกาศบังการชาแนลให้ยอดตื้อสอบสายนั่นไงยอดสอบสายจิตทอมเตียนมาต่ออัดจำใบพีคลายติดปองกะกระดาษรีพอร์ตไอตื้อหรือก็อย่างนาอย่างนากรมเพย์อัดอ้อยเมียนไปหานั่นเองประต่อจ่อทอมเตียนแต่ขยมนาฏมาเพียบหนึ่งชั้นในประเด็นในขนมชาแนลมวยนี้หนึ่งเตอร์ชีธรรมเทศนาได้ชีธรรมเทศนาสดระบอกขยมนาฏมาเพียบแต่ดองอันเป็นนานาอันเป็นพ่อนานาเด็กคือบันไดตาพ่ออัปโหลดแต่ชวนกากระดา
รือก็อัปโหลดได้ปรองเพิ่นบทที่หนึ่งจุนกระดาหรือก็กรมระบบประสังขนงในตีอับรมชีวิตตามกลงพุทธศาสนามวยเตี้ยสกามาพิบแต่เมียนประจำทั้งไงในขนงวัดประสาทเหนียงขม้าสกามาพิบแต่เมียนประจำทั้งไงในขนงการศึกษาในโซระบบสามนาเซระบบประสังได้กุ้งในขนงประสาทเหนียงขม้านี่จังจำรานโปตูลประเกตจำรานโปจำเรียบจุนดำนั่งไอ้บานเชียบให้ขยงบรรดาธรรมเพียบสายสะระบ้องจับอีทั้งไอ้จันเต๋อขยงบรรดาธรรมเพียบนั้นเฟกาบสายตัวในสกามาเพียบเซมเซ่เชียบเซ่คือจับปีมาบ่มใบบ่มปนยุบเฟกาบสายประตอบตัวลำปีกาเปลี่ยนแปลวินัยดาวแปลปีเขาสามเณรในขนงบอดนี่จังเชนเนลมือนี้นั้นเฟกาบสายประตอบตัวฝั่งใดจังสำหรับเชนเนลเซมเซ่กราวปีขยงนานมาเพียบชูนมนั้นคือเหมือนแม่นเชียระบบชวนกะกระดาปราบตัวเลยแต่เมนแต่ชแนลมือนี้ชวนกะกระดาปราบตัวให้นางชแนลมือติดชวนกะกระดาออฟฟิศอลคือก็ขยงนานมาเพียบเนี่ยกรุบกรองได้จมูกนางโกนเสะใบบุญปรามปองติดโลกกำปองแต่ถวยกาทอมติดนางไอจังสมอประกันสมอคุณจุ่มปัวการตามด่านตัวสนะก็โดยเชียอประกันนางอคุณจุ่มปัวประกาศนาลงมิจฉากรุบร้องหนังปุตบอสัตได้บานจดสับสครับในชแนลมวยนี้ตั้งปีชั้นปีปอนด์ดับใบเมาเราโฮดมาดอลสอบทางไหนนี้ให้สิงคมทาหนังบรรต่อจดสับสครับประต่อติดในชแนลมวยนี้ให้หนังตะตัวบานทอมันเตียนวิดีโอทำไมสำเร็จทอดได้ทำไมให้original สำเร็จทบันไดทาอัดเมนกัดเด้คือในต่างอ๋อในขนมนั้นใส่อัดคลาสเตอร์กัดดะเวดดะเมาส์แต่ใส่อัดแต่เตอร์ปกฮอในขนมตีนี้อัปโหลดโจทย์นี้คือจีกใส่อัดแต่ original แต่มันตอนเซเรเมกับใบไอต่างอ๋อคือบันไดทานในต่างอ๋อจังขยงบันไดน้อยนั้นดะโจในขนมตีนี้ให้สำหรับใจจีทอมตีนจังสมอประกุลสมอคุณสมกรัมทวายบังกลมเลียให้นางสมจุมรานโปเลีย